ఫ్రెండ్స్ ఇక్కడైతే శానిటరీ రిటర్న్ పైపులు అయితే ఇంకో వేరే నువ్వు అయితే పూడిపోయింది. ఇంకో వేరే నువ్వు తవ్వాము. దానికి వేరే లైన్ కనెక్షన్ కలిపామన్నమాట. ఇక్కడ నుంచి పాత నూనె నుంచి పాయింట్లు కలిపి మనం ఈ విధంగా అయితే పట్టుబడి వేసి ఇలా నడిపించాం ఫ్రెండ్స్. ట్రైల్ వేస్తున్నాం ప్రజెంట్. ఓకేనా? ట్రైల్ ఓకేనా? వీడియో తిందండి ఏంటి వాటర్ బాగా ఇది కొట్టానా? ఇది కూడా కొట్టు పక్కదే. ఇది అలాగే ఫ్రెండ్స్ ఈ విధంగా అయితే ఎయిర్ పాయింట్లు ఏంటంటే సపరేట్గా ఎయిర్ పాయింట్లు పెట్టాము.